오! 어머! 이렇게 보이게? 아니 그냥 맘대로 해. 우리 어차피 광고 받는 거 아니니까. 잘 따는데. 짠 하는 것도 같이 와. 짠. 이거 제육볶음. 다 나온 거야 우리? 아니 고등어 나와야 돼. 청국장하고. 너무 맛있다. 나 어차피 청국장 넣으면 청국장 넣고 비벼야 돼. 아 청국장도 비벼야지? 청국장 넣으면 맛있지. 좀 넣는다 청국장? 맛있겠다. 아. 왜 이렇게 안 돼? 맛있어. 굴무 쳐는 거랑 요거 절여놓은 배추랑 한 2만 원씩. 먹고 가요. 이 통부터 채워. 감사합니다. 이것도 조그마한 거야 작년보다. 아 진짜요? 이거 닭껍데기. 그러니까 이거 완전 진짜 유튜브 감. 고기 한 점씩 드셔. 감사합니다. 벌써 만들었네. 한 점 드셔. 하나만 더 만들어 주세요. 맛있어? 음. 한국 맛이야? 오늘 굴하고 야 한국 왔는데 이런 것도. 그러니까. 우와 짱이다. 너무 맛있겠다. 감사합니다. 어떡해. 끓어야 되겠다. 짱이다 짱. 너무 커져? 진짜 맛있어요. 맛있어? 이게 가게에서 파시는 거예요? 이 김치 여기 나가는 거, 음. 밥상에 나가는 거. 감사합니다. 네, 뭐 어디 보나 하나 더 담아줘요. 예쁜 거. 기왕 주는 거면 예쁜 거 줘야 돼. 감사합니다. 네, 겉딱지는 우리 갖다 되는 건데. 감사합니다. 다음에 뵐게요. 뭐 하나만 더 찍은 거야? 내가 아주 오늘 다 찍어. 뚜껑 놈으로. 꾸라지. 장어 있다. 장어 구워 먹자. 여기 또 장어 맛있지. 큰 놈. 장어랑. 야 장어에는 그럼 돼지고기지. 언니 이거 뭐야? 미꾸라지. 추어탕 만들으라고. 우리 2줄이면 될까? 3줄 살까? 아 2줄이면 될 것 같아. 그치. 야 우리 너무 약해졌어. 우리 이런 애들 아니었잖아. 우리가 덜 사라고 하고 있어. 야 근데 이거 괜찮은데? 근데 되게 처음 봐나 이거. 이거 몇 잔 나와? 5리터. 야 이거 봐. 이렇게 탭으로 나오는 거야. 그러니까 생맥주처럼. 멋있잖아. 야 그래 집에 계속 넣고 먹어라. 아니 계속 먹게 될 것 같아. 음료수처럼. 사오서 저거 사자. 미친년 자면 어떡해. 미친년인 줄 알겠지만 나 팔아. 내가 샀다 그래. 걔 간지다. 화로에서 탭 내려 먹으면 진짜 낭만일 것 같아. 개웃기네.
다른 거 뭐 하나요? 이게 돼 진짜? 돼. 과연 그녀는 오늘 이걸 푸실 수 있을 것인가? 언니 이거 해본 적 있어? 아우씨. 이런 씨. 성격 나오기 시작함. 어느 세월에 잘려. 오! 우와! 오, 굿! 아니, 여기서 그냥 이걸로 해보지 뭐. 찍어줘, 아니면 언니가 찍어? 잘한다. 낙엽이 잘 타. 나무 한 놈에만 봐라. 그러니까 밑에다가 좀 재료가 될 거를 깔고 그 위에다가 공기 통하게 저 나무 결 있는 데 있잖아. 그쪽으로 올리면은 거기에 불이 잘 붙어. 배경은 뭔데? 생각엔 이거를 안 써 있어? 써 있는데 됐다. 이거네. 오. 술 따라볼까? 따라봐? 따라가. 뭐야 이거 옆으로. 해봐. 이거 맞냐고. 너무 웃겨 진짜. 어머. 끝. 우리 이러고 있다. 이거 거꾸로 시켜서 먹는 거야. 와우. 단수된 거 아니야? 오! 찍었어? 삶의 체험 현장. 진짜? 야, 물 진짜 시원해. 좀 밟아지면. 오, 빗소리. 와. 와우. 미쳤는데? 대파는 밑에 넣는 거야. 밑에 넣는 거야? 불 태우는 거야. 먹으려고 한 거 아니야?
먹으려는 거야. 이거 스페인식 잘 나가. 요즘 잘 찍네. 기름에 이제 장어 튀겨야지. 우와. 와, 돼지기름에 튀기는 장어. 대박이다. 아, 미쳤다. 아, 이거 진짜 기름에 맛없잖아. 그렇게 먹는 거야? 이게 진짜 달아. 달아. 재밌고. 짱이지? 야. 장어 바삭바삭한 소리 나. 와, 장어 진짜 오랜만에 먹었어. 와, 찍고 있는 거야? 써도 돼. 좀 틀어볼게요. 먹어보세요. 좋아요. 너무 좋다. 그치? 아, 하늘 미쳤다. 너무 예뻐. 저기 아무도 없는 집 같아, 저기. 소야, 여기 밟아봐. 나 귀여워. 그러자. 너무 예쁜데? 불 잡는다고? 아, 나 벌레 못 잡아. 어머마! 뛰었어, 뛰었어. 어디 갔어? 어디 갔어? 저기, 저거 잡을 수 있어? 나 이 낙엽 위에. 어머, 오, 예스. 저 어떻게 잡아? 자, 컵으로 한번. 컵으로? 진짜 잡으려고? 라인 갖다 줄게. 미치겠어. 맛있어? 어머, 저 오케이, 움직여. 아, 진짜 그걸로 잡는다고? 응. 어머, 얘 좀 봐. 야, 잡을 수 있는 거 맞아? 바보놀이 하고 있는 거 잡았어? 진실? 근데 이거 어떻게 해? 어떡해. 잡았다. 잡았어? 어머. 어머, 야, 있어. 안에 있어. 그래? 저 어떻게 해봐. 야, 나 찍는데 튀어나오면 어떡해? 있잖아. 막 안에 튀어나냐. 이렇게 해서. 언니, 이거 해. 나 이거 못 도와줘. 막 뛰어다녀. 진실. 어떡해. 야, 기다려봐. 됐다. 있어? 메뚜기 있어? 있어. 죽은 거 아니야? 아니야. 어머, 뛰어. 어머, 있어. 야, 잘 지켜. 이거 봐. 뛰어. 어떡해.
어떡해. 메뚜기 찌르지 마. 메뚜기 맞지? 몰라. 뛰니까 메뚜기 아니야? 바퀴벌레. 이거 줄까? 크리스마스 솔방울. 이거 하면 좀. 나 발에 뭐가 물리고 있어. 아 진짜? 목인가? 미친 나뭇가지로 발 긁는 건 뭔데? 아니 가까웠잖아. 여기 나가.